นกันเลยก่อนจ้าไหมเจ้าบายบอกกันไอ้ดอมาเงยจ้าไหมเราเก็บกระจายเครื่องแปะมาแปะไอ้พ่องจ้าไหมเอ๊ะจันน่าโอ้คณีจะใบบงคณีนึงมันโดนจะตายสะนั่นไงคณีจะได้ไอ้บาดเจ็บไอ้มันจังบาดเกี่ยวฉลามฉลามไอ้ทางคณีนั่งดักสัตว์อย่าดักส่วนคณีดิสัตว์แม่นเขาดิสัตว์ไอ้สัตว์สบายติดดังบอกปีนาฉลามมาเผลอสอดสมรักปนังตายจืดเชียนะมาคณีจะได้งัวไอ้ลังตะไปกลอมันมังไปสกลาวหัวไปคลุนตัวซับเงาหน่อยโดยตำไรติดเอาหายกองนั่งจ้าเลื่อนไหมจ้าบีอัดปรางหายกัดไอ้อัดนะอัดไอ้อัดไอ้ใช่เขาจะไอ้ลูกสมาร์ทนะโอ้คณีนักของตรงเอาไปอับซับจังก็ใจถึงลูกบาลเลนได้เมื่อตาคณีไอ้น้องแมนหน้าแอนัสฟาร์มนานเลยฮะเพชรข้างนานเมื่อคันกิสวาเอาไอ้นั่งเมื่อเข้าให้เข้าไอ้บอกนั่งอ่ะแมนสมาร์ทแมนสมาร์ทเต้โดนตาโดนตาหาตัวไอ้เจ้สุดดีสันตัวเป็นตัวเมาตัวตายนายตายกร้อยเมื่อเจ๊จมเนี่ยจังจามเพชรนางไอ้ซอยไอ้เมื่อเคยสลิสอาตัวสวาน้าหนึ่งระบายเยอะหนึ่งไงใส่อ้อจัดหนึ่งขังเตียนลายลายนั่งอ่ะบักทำไมอยู่หลังไงมึงบอกว่าจะช่วยไอ้ก็หายใส่สะอาดจ้าจ้าดูวิ่งเตยยัดยิ้มไหวเตยอ่ะหายไหนมันเตยไอ้เตยแหละหมกแมนยังเตยได้มันตายยังเตยสิริเลิมโดนอย่างไงเตยสิริมาเรียมาเรียเตยจ้าจ้าดูวิ่งเตยกลับหมกหลังไงจุดหนึ่งนี้ฮะได้จัดตั้งปลั๊กสมองตาเอ้ยเอ๊ะเอ๊ะไอ้มันจะมาของเมาอ่ะจะมาตาไปเอ้าไปเอ้าตาฮะนะดอยดอยខ្ញុំមកបងខ្ញុំគ្រប់ថ្ងៃខ្ញុំទៅតាបានណាបងអូពួកឯងអាចទៀវបានហើយចាំដល់ផ្លែចាំបងទៅយើងកដាក់ឲ្យបាទបាទបងខ្ញុំផ្ញើបាយឲ្យបងផងខ្ញុំផងបងអូទុកដាក់ឲ្យម៉ៃឯងតាបងអរគុណច្រើនអូនឲ្យខ្ញុំផ្លេចប្រាប់ម៉ៃផងតែ2ថ្ងៃទៀតបងបានទៅផ្ទះវិញហើយចាបងអេចុះម្នាក់ស្រីអាល់កូហលមិញហ្នឹងកូនអ្នកស្រុកហ្នឹងតែហ្នឹងហើយថាកូនអ្នកស្រុកយើងហ្នឹងមើលទៅស្អាតអេទីមើលថាម្នាក់ស្រីអាល់កូហលស្អាតអត់មិនដឹងមិនអត់ទាន់ដោះម៉ាស់ហ្នឹងមើលតែរៀងទៅដឹងហ៎មិនដឹងលោកដោះម៉ាស់មកមុខនេះគោទៅធ្វើម៉េចមិនចង់ដឹងស្អាតស្អាតស្អាតតលួចមើលលួចមើលនេះហ៎អាកន្លែងហ្នឹងធ្វើចិត្តតលិសាក់មិញហ៎អូពួកអីគេយកបាយមកឲ្យបងគេរាល់ថ្ងៃអញ្ចឹងទៅមើលទៅឃើញហ៎โอเคจำสายยี่จ้ะเดี๋ยวเดี๋ยวบองไม่อะยันนุ่มกดเล่นนะที่จะมาพี่เนี่ยอ๋อบองออกคนนี่เออบองยิ้มพี่เนี่ยต่อยบองถอนยิ้มพ่องอ๋อไอ้จังยิ้มตาไอ้จ้าจังยิ้มตาไว้เนี่ยนะบองก็เลยประมาทบองอ้นหาสายของมันจะเตี้ยไว้ไงจ้าบองจะไอ้หนักพุ่มนังตายจ้าย้ำหนักพุ่มนังตายยังยิ้มมาขังบกก่ออ๋อย้มอัดได้เคยจะไอ้โอ้ปะให้พวกไอ้เนี่ยสอกช่างไงบันไดเคยย้มมั้งอ๋อเต้ย้มหนักสอกนังตายใจบันไดย้มตมอปีช่างไงอ๋อให้มาปีช่างไงย้อมมันเพื่อจะตาลิสะให้เนินนะอ๋อทเวอร์รู้ไอ้ตาใจครบดับบนงานเสร็จมั้งไงจ้าบอกกายให้ย้มเตยซ้อนนั่นนะใช่จ้าจะไอ้สะอาดไหมก็ไอ้เจ็ดท้ายต่อจ้าย้มจุนเตยอ๋อ
អីឯងខ្ញុំដើរទៅបានតែខ្ញុំនៅខាងមុខហ្នឹងតាសួរនឹងចង់ញ៉ែហ្មងអាចញ៉ែអូនបានអូនឲ្យលេខទូរស័ព្ទអើយលេខនឹងទុកកក់មកឈូសទៅកូនកំពុងគេនេះស្អាតម្លេះអត់មែនទេចង់យកបិទដងឯងបាត់យូយប្រុសស្អាតខ្ញុំសង្ហាម្លេះទេបងកុំញ៉ែម្នាក់ក្រមាប់មិញមកឲ្យដូចឈួតបើអាចហ៎យកអូនធ្វើប្រពន្ធហ្មងតាលេងរួចអត់លេងរួចទេបើលេងមិនចោលណាបិទភ្លើងលេបហ្មងតាលេងរួចទេខ្លាចចប់កចឹងទៅសិនណាណាចាអូខ្ញុំនេះស្ដឹកខ្ទើយតោះចាំមើលហ៎យើងទៅកែសម្រស់ពាក់ឆ្នាំងណាដឹងតែលងសម្រស់យើងហ្មងរៀងឲ្យឡងសាឡូនខុសពីនឹងនោះដាច់មានតែដូចដំរីតាត់តែទីស្អាតស្អីតែមុខឲ្យដូចកើឆើណៃនឹងឈួតនឹងឯងឃើញសម្រស់យើងស្អាតចង់ចំណែនយើងមែនយើងហ្នឹងបានចំណែនទេសម្រស់យើងស្អាតជាងឯងដាច់អូយជិះជាអានណាចៃហើយជិះឯងទៅណាអូចៃគាត់ថាចង់ទៅចង់ភូមិបន្តិចហ្នឹងណាចៃទៅចង់ភូមិម្នាក់ឯងទៅវិថីមិនដឹកឆ្ងាយទៅជាមួយហ៎អីណាឆ្ងាយអីណាអីណាឆ្ងាយហ៎ឆ្ងាយមុខឲ្យដូចឆ្ងាយរៀងឲ្យដូចឆ្ងាយតឿនឹងឆ្ងាយថ្ងៃហ្នឹងនេះឯងនឹកឃើញអីបានផាត់មុខពាក់ឆ្នាំពាក់អីហ៎ណែមិនឆ្ងល់ស្អីទេថ្ងៃហ្នឹងថ្ងៃសាលណែនឹងឈួតយើងតែងខ្លួនអញ្ចឹងហ៎ចង់កាច់សម្រស់នឹងឯងមើលមើលស្អាតអេស្អាតអីចៃស្អាតស្អាតអញ្ចឹងចេះទៅសិនណាចាមកនេះនេះដាក់ជីស្អាតអីទេមកឲ្យដូចឈួតកាក់មុខនេះដែរមិនតែឆ្ងល់ទេរឿងមុនក៏កាក់មុខដែរសាយើងបន្តិចទៅវិថីតើលេសយើងមិនរៃទឹកមកចេះងាប់លេសនឹងអាយផ្ញើទុកសិនចុះម៉ែម៉ែខ្ញុំមកវិញហីម៉ែអូយកូនកាក់ឲ្យមកវិញផងអត់ម៉ែកូនក៏នៅកើតមកឯងមកហើយចាំម៉ែអូយបងឯងមកវិញហើយតាចប់ក្នុងផ្ទះបងចាអូយសិនណាកូនមើលទៅខ្លួនឯងមកពីហប់ផ្ទះបាយពីទឹកនេះចាំម៉ែឲ្យអូនណាទីរៀបចំបាយទឹកឲ្យកូនកូនទីរៀបចំបាយទឹកឲ្យបងខ្លួនឯងចាំម៉ែម៉ែខ្ញុំនឹកមកឯងម៉ែទៅលើកូនដែរខ្ញុំថាមកស្រុកគេបានជួបម៉ែយងក្រោយគេចាប់ឃុំ14ថ្ងៃឥឡូវគ្រប់14ថ្ងៃតើកូនគេធ្វើចតារិស័កអញ្ចឹងតល្អដែរព្រោះមិនដឹងថាបងឯងមកពីចង្ងាយអញ្ចឹងបានប៉ះពាល់អីខ្លះផងហើយឥឡូវគឺជួយគ្រប់14ថ្ងៃគ្រូសាយើងបាននៅជុំគ្នាវិញទេតាអញ្ចឹងនៅអង្គុយនឹងសិនណាចាំខ្ញុំទៅរៀបបាយទឹកឲ្យសោះគូនកុំមកតែហ្នឹងហើយតោះទៅហៅអ៊ំឲ្យមើលហើយតោះតោះស្អាងស្រាប់មកឯត្រូវវាយប៊ូមស្នាអើអូអើត្រូវជួខ្មាច់ពូនកូនខ្លួនឯងចឹងអើខ្ញុំឃើញកូនមកពីមួយអត់ស្អាតណាហិចកូនពីណាគេខ្ញុំអត់ស្គាល់ដែរតើនៅចុងភូមិហ៎ថាប្រាប់អើមកពីចុងភូមិនោះដើមភូមិអើស្គាល់ទាំងអស់ខ្ញុំអត់ស្គាល់ទេប៉ុន្តែខ្ញុំមិនរູ້ហ៎ណាអើមួយទៀតដាក់របស់គេទេតើបាយតែតែមើលមួយញុំហីចឹងបានតោះតើអញទៅដល់បាច់ទេនៅយាមផ្ទះខ្មោចទៅអើអោកូនកុំទៅនោះស្អាតអើកូនអ្នកកណ្ណាហ្នឹងអើឯងស្គាល់ដែរអើមិនស្គាល់ទេអើមកមើលម៉ែគេរាល់ថ្ងៃហ្នឹងអូអើចង់មកនេថាអើឈុតស្មៃហើយអើដើរកាត់តាមហ្នឹងណាកូនមកគេស្អាតអើមិនមកអើឯងស្រែខ្ញុំមកទៅកូនកុំគេស្អាតទាំងម៉ែទាំងកូនហ្នឹងហើយអាកូនឯងមកមើលអត់ខ្លាចព្រោះគេកាប់ឯងមានពីណាកាប់អើខ្ញុំមកមើលមួយថ្ងៃហើយនោះមកយូរបងមកយូរហ៎អត់មានប្រាប់អីតិចហើយអូមនឹងកូនមកមើលអីហ្នឹងអូអូមកមើលម៉ែខ្ញុំឯងអូអូអូយ៉ាក់មែនអូខ្ញុំត្រូវ
ติงใจตุ่มนุ่มไปมันจะติดสังกงกี้อากงปลอกยมนึงไงได้รถติงจะบ้านต่อมาเราติงบ้านติงนุ่มนี่มองเต้าอันนั้นนุ่มไม่เกินเนี่ยอ๋อนี่คือชื่อนุ่มกูเดินมาคีฮะนุ่มกูเดินมาคีจ้าเนี่ยเขาชื่อไงนะให้มีบุตรชีตีบให้มีดีชีตได้ค่าเถอะอ๋อนุ่มกูเดินมาคีนี่งะมีดีชีตตักดอกกูดีชีตตักมุมดีชีตดาวนุ่มดีชีตสกัดลานเนี่ยให้นุ่มนั่งดูตะไลประมาณนั้นเนี่ยอ๋อนุ่มกูเดินมาคีอากระจอบตัวนี้ฮะแต่ปรามรอยดีแต่ปนเอาจำแนกกระจับทงนี่ฮะแต่บีความรอยดีเต้อ๋อจังได้ยังมาแค่ไม่จังจังจำแฟนเนี่ยเนี่ยยังมาได้จองเพียนเป็นใจจองดังไอ้จะล้อมยังจองดังคนไอ้เอาคนปลอกยังนี่แต่ไหนก็ไม่โอ้คำถ่ายแต่เนี่ยเอาคนน่าจะหลังเคลียมแต่หลังก็คือจัดคนใส่ยังสั้นไม่ได้คนยังตามทำไมเนี่ยเอ้ยหลังยังพร้อมไหมบ้านไอ้พร้อมกับกูดังเรียกการมองแต่ยังเนี่ยเอ้ยการแล้วก็ตอนบานเต้ผัวเอ้ยมีนกเป็นกเองยังงั้นมีแต่จับเปียตกสั้นอะไรยังซื้อคนสั้นยังกนกันไม่กนกนกันไม่จับเปียก็บ้านเนี่ยเอ้ยอะไรจับเปียตกสั้นก็บ้านนั่นเนี่ยจ้าเนี่ยอะไรยังเรียบเรียบเตวินสั้นนั่นเนี่ยจ้าเนี่ยเรียบเรียบเตวินเนี่ยอ้อมมีกันนั่นเรื่องที่ไอ้ผัวเองสงสารจับพวกนั่นไงมึงทำพวกไงนั่งไอ้ใครใครแบบจะเบียบได้บ้านคือคุณจับจอเลยก็มีไม้ตาไอ้พวกไอ้ก็มีไม้ไม้ไอ้เด็กมองเออกาได้ก่อนไอ้กาพวกกาตาจังพวกตีใจจอมแก่นะพวกไอ้ตื้อมือพองจัดกองเกลี่ยแกะดึงยังบนเทียนพวกแดงไอ้พวกแดงไอ้บ้าจ่าหอยพร้อมจ่าเนี่ยมีใครเนี่ยนายตะนาโอมตัวติงปลาไหลเนี่ยใครเนี่ยไอเลียบปอกจากไอกระห้องไหมยูเลียบปอกยังสังหาในกระล้อเนี่ยสังหาตัวเนี่ยสังหาในกระล้อจังเนี่ยไอคูมีไม้ยังกูปูไม้มือจะขี้ได้ยิงการได้เนี่ยมีเหงื่อเองการเป็นยมในตะปั่นไอนั่งกำมือทำซูกอนทำสั้นเนี่ยไอตัวติงปลาไหลไอเลยตาเลยเต้เนี่ยการในกมอวานวานไอ้นึงไปมาไอ้เวงตึ๊กไปก่อนใส่นมไอ้หนังจ้าแม่นี่คือนมโกลเด้นมาคิงหานมโกลเด้นมาคิงข้าวไอ้ที่ผลิตภัณฑ์ระบบประเทศนาก้อนจ้าแม่นมโกลเด้นมาคิงคือชุดผลิตภัณฑ์ระบบประเทศดาวเนซีมิ้นก็จับตุ่ยพองก็จับทองพองห้าลูกมัดไอ้มัดนมโกลเด้นมาคิงเป็นปีประเภทกระจับตูดนี่ฮะตำไลตั้มแต่ปรามเรียเต้รีไอกระจับทอมนี่เว้ยนะตำไลตั้มแต่ปีปอนปรามเรียเต้ปนนกนุ่มโกดันมาเคนี่ฮะเมียนมาโรจิตนุ่มโกดันมาเคเมียนปูนโรจิตเมียนโรจิตดำโรจิตสกลาโรจิตตักดอกโกนังรู้เจตักมุมนุ่มโกลเด้นมาเคยรู้เจตสกุลานี่ฮะเราเอามาพอดสำหรับเมย์โปรไอเอฟเป็นไกรสุกุลาอย่างชราอ้นงั้นงั้นนุ่มโกลเด้นมาเคยงั้นนุ่มโกลเด้นมาเคยยำชราอย่างนั้นก็ไกรส่วนได้สำหรับอาชีพกรจังบ้านนงกอดันมาเคยตะบอดดมนั่งลุยรีไอส้มตำหนักเนิ้งตามได้ตัวสับเนี่ยนายหนึ่งอันใจมุนเมาหนึ่งอันใจมุนเมาหนึ่งอันใจมุนเมาพานหนึ่งอันใจมุนเมาหนึ่งอันใจมุนเมาหนึ่งอันใจมุนเมายังใจกบานเด้อนายยังจะเตยดิคเนียถ่ายคเนียวิ่งเตยยังเตยคเนียวิ่งกบานดังชูคเนียบานจ่ออีพงแม่นั่งยังสุดที่เตยหมอกตรอยคเนียบานยังดามคเนียเตยสะอาดนะมีเตยหมอกตรอยมาปีน้าตาจังเต้าตาโอ้ยเนี่ยมาเล่นนะเนี่ยอ้นหนึ่งไอติบองเออรวยยักเตยยูไอ้งานละบ่อเยอะบอกไอ้เขาจะช่วยเลือกไอ้ติ๊ก
จมันเลือกบอลแอคเตยให้มาขอเตี้ยไปเตยนะมึงมะโอ้โน